안녕하세요. 아들맘 한 명, 네. 아들 한 명 엄마. 네. 아들 4명 엄마 체림입니다. 반갑습니다. 네, 반갑습니다. 저희가 오늘 네. 여러분들을 위해서 마련한 이 브랜드, 이 제품은요. 네. 비몰이라고 해가지고 그죠? 이 비몰 매트가 여러분 그 층간소음의 모든 것을 해결해 줄 수 있습니다, 여러분. 정말 유아 매트는 네. 필수품이에요. 매트가 이제 기본적으로 층간 소음을 방지하기 위해서는 네네. 두께감이 어느 정도 돼야 됩니다. 맞아요. 기본적으로 많이들 알아보시면 아시겠지만 3cm 뭐 미만 이런 맞아요. 것들은 매트로 치기가 좀 어려워요. 맞아요. 제가 말씀드렸던 것처럼 생각했던 것보다 매트를 사용하는 기간이 굉장히 깁니다. 네. 그럼 매트가 조금이나마 그죠. 꺼지게 되어 있어요. 맞아요. 그런 것들을 고민을 해봤을 때 최적의 이 두께, 너무 두꺼우면 또 넘어져요. 그래서 4cm 네. 이 두께를 준비를 했습니다. 네, 네. 근데 이 4cm도요 어떤 폼으로 이루어졌는지 이 성능이 좀 중요한 부분인데 네, 네. 여기 안에 들어가는 것조차도 되게 좋은 걸 쓰고 싶다. 내가 다른 돈 아껴서 이렇게 하겠다 해서 그죠. 가장 최고급의 PE 폼을 사용을 해서 이게 잘 꺼지지 않게끔 그죠. 그리고 너무 물렁하지도 너무 딱딱하지도 않게끔 구성이 네. 되어 있어요. 네. 저희가 지금 앉아있는 이 매트는요. 네. 거기에 나와 있는 사이즈 중에 가장 큰 사이즈로 되어 있어요. 그래서 140 곱하기 200 사이즈가 그죠. 놓여져 있습니다. 그래서 뭐 100 곱하기 240, 100 곱하기 280, 네. 120에 200, 140 곱하기 200 네. 이렇게 사이즈가 4가지 구성이 되어 있는데요. 네. 이게 사실 보시면 한쪽 사이즈는 조금 길쭉한 사이즈, 네, 네. 한쪽 사이즈는 살짝 정사각형에 가까운 사이즈 이렇게 네, 네. 구성이 되어 있어요. 네, 네. 그래서 현관에서부터 거실까지의 복도가 그렇죠. 있으신 분들은 긴 거를 좀 설치하시면 좋겠고 거실이 좀 넓다 그러신 분들은 정사각형에 직사각형 함께 구성하셔가지고 채워주시면 좋을 것 같아요. 100% 국산 방수 원단으로 만들어져 가지고요. 네. 타사보다 30%가 네. 더 두꺼워요. 네, 네. 사실 이게 오프라인에 가서 만져보시면은 네. 만져보면 딱 아는데 만져보면 여러분 네. 그러니까 어떤 느낌인지 알아? 자사원단 이렇게 보시면 그러니까 만질 때 네. 더 폭신폭신함이 있어요. 네, 물론 이걸 이렇게 지금 짱짱하게 펼쳐놓은 상태가 만진 게 아니기 때문에 이렇게 잡으면 그렇죠. 워낙 어떤 거든지 당연히 구기면 가요. 그렇죠. 그런데 이렇게 펴놨을 때 이걸 눌렀다 뗐을 때 그 탄성력이 사실 중요한 거거든요. 그거를 이렇게 만져보셔서는 잘 모르실 수도 있기 때문에 그렇죠. 두께를 보시라고 해놨던 건데 네. 근데 30%가 어느 정도인지는 모르겠지만 만져보면 느껴지는 그런 거 있죠. 네, 그래서 바닥에서 미끄러지거나 들뜨지 않게끔 재질이 짱짱하다는 것 여러분들한테 이야기해드리고요. 네. 그리고 이렇게 아까 제가 이렇게 눌러봤잖아요. 발로 밟아봤는데 발자국이 절대 남지 않아요. 네. 그런데 이제 이 원단 자체가 좋으니까 그렇게 떡 소리가 막 소리가 안 나죠. 싫을 정도로 나지 않습니다. 맞아요. 사실 땀 있으면 나요, 나기는. 네네네. 제품이라면요, 기본적으로 받아야 하는 인증이 있죠. KC. 그쵸. 그죠. 인증이죠. 네, 까다로운, 까다로운. 요즘에 또 신KC 인증이라고 좀 더 맞아요. 강화된 네, 그런 네. 인증이 있어요. 너무 꼼꼼하잖아요, 엄마들이. 맞아요. 웬만해야죠. 그래서 그 까다로운 절차를 다 이뤄냈습니다. 네. 그래서 인증을 받았습니다, 여러분. 그렇죠. 네, 네. 보시면은 네. 그 사이에 지금 누르고 있는데 네. 틈에 손이 들어가지 않습니다. 네. 틈이 없어요. 한 번만 이렇게 해서 딱 접어서 이렇게 가요. 그리고 사실 매트가 되게 무겁잖아요. 이렇게 해가지고 그냥 한 손으로 이렇게 딱 들어도 돼요. 색깔은 크림 그레이와 그냥 올 크림이 있죠. 그죠, 그죠. 앞뒷면이 앞뒤로 크림 다 크림이거나 또 하나는 한쪽이 그레이, 한쪽은 크림. 그래서 네. 섞여 있는 거죠. 또 이거 청소할 때 비밀이 있습니다. 이 사이로 네네네. 보시면 여기 사이에 이렇게 지퍼가 들어있어요. 지퍼가 바깥에 있으면 네. 때타고 더러워지고 아이들이 뭐 넣고 막 난리가 나는데요. 이 그렇죠. 부분에 지퍼가 숨겨져 있다 보니까 아이들도 네. 굉장히 안전하게 사용이 가능합니다. 네. 여기 뒤가 이제 그레이 색깔이에요, 네. 여러분. 자, 반대로 네. V로. 자, 이렇게 하면 다시 크림. 크림. 네, 보이시죠? 크림, 이렇게 크림. 두 가지가 네, 있습니다, 여러분. 네. 네. 보이시나요, 여러분? 이렇게 되어 네. 있어요. 그래서 여기 이제 지퍼, 여기 이제 끝이에요. 여기 사이에 네. 이렇게 해서 딱 막아놔서 이렇게 마감이 되었습니다. 그리고 이쪽 반대편도 쭉 보여드릴까요? 되게 깔끔하게 이렇게 마무리가 되어 있어요. 그래서 여기 보이시죠? 지퍼 있는 부분하고 네. 그냥 네. 뒷면은 네. 완전히 네. 틈이 없습니다. 틈이 없어요. 여기 보이시나요? 일자로 이렇게 딱 돼서 이 사이에 사실 이물질 끼거든요. 다른 제품들 보면은 이 사이사이가 네,
엄청 많이 껴요. 여기 이제 폼이 접히는 부분이 엄청 깊게 이제 깊이가 굴곡이 있거든요. 그런데 이제 그게 없다라고 이야기를 드리는 겁니다. 네. 자, 그러면 오늘 저 이제 인사드려야 될 것 같아요. 네. 정말 아름답고 편안하고 안락하게 꾸며줄 비몰 매트와 지금 함께 하셨습니다. 자, 네. 지금까지 저는 쇼호스트 채림. 네, 은혜였습니다. 네, 안녕히 계세요. 내일 또 만나요. 내일 또 만나요. 안녕.